ఇక ఖమ్మం జిల్లా సత్తుపల్లి నియోజకవర్గంలో కురిసిన భారీ వర్షానికి జనజీవనం స్తంభించిపోయింది. ఎడతెరిపి లేకుండా కురిసిన వర్షంతో లోతట్టు ప్రాంతాలు జలమయమయ్యాయి. సుమారు 2 గంటల పాటు కుండపోత వర్షం కురవడంతో వాగులు వంకలు పొంగి ప్రవహిస్తున్నాయి. ఒక్కసారిగా కురిసిన భారీ వర్షంతో సత్తుపల్లి పట్టణంలోని ప్రధాన రహదారులు నీట మునిగాయి. పట్టణంలో గతంలో ఉన్న పరిస్థితులకు భౌతికంగా మార్పులు రావడంతో వర్షం దాటికి పట్టణ ప్రజలు తీవ్ర ఇబ్బందులు పడ్డారు. గతంలో పట్టణంలో ఉన్న కాలువలు, ఖాళీ ప్రదేశాలు, అటవీ ప్రాంతం విశాలంగా మరుగు కాలువలు ఉండడంతో ఎంతటి వర్షం వచ్చినా ఆ ప్రభావం పట్టణ ప్రజలకు పెద్దగా తెలిసేది కాదు. కానీ గత కొంతకాలంగా ఎక్కడ పడితే అక్కడ లేఅవుట్లు, ప్రతి ఖాళీ జాగాలో మట్టితో మెరకలు పోయడం, సిమెంట్ కాంక్రీట్ల వల్ల అవడంతో చినుకు పడితే వరద నీరు రోడ్డెక్కుతున్నాయి. కాగా దీనిపై ప్రభుత్వం వెంటనే స్పందించాలని ప్రజలు కోరుతున్నారు. ఎప్పుడు కూడా మాకు ఇంత వరద ఇంతలా రాలేదు. అసలు ఎప్పుడు కూడా మేము 14 సంవత్సరాల నుంచి ఉంటున్నాను పెళ్ళైన దగ్గర నుంచి ఇక్కడ. ఎప్పుడు కూడా మా ఇంట్లోకి అసలు వాటర్ రాలేదు, కిచెన్లోకి కానీ ఇంటి వెనకాలకు కానీ రాలేదు. ఎంత పెద్ద వర్షం కురిసినా కానీ రాలేదు. కానీ ఇప్పుడు ఇదే ఫస్ట్ టైం, మొదటిసారిగా మేము చూసాము. మా కిచెన్లోకి మొత్తం ఇంట్లో 3 గదుల్లోకి మొత్తం అన్ని గదుల్లోకి వాటర్ వచ్చేసాయి. మొత్తం లిటిన్లో కూడా వాటర్ పోయాయి అన్నమాట. మొత్తం బాగా అసలు బాగా చాలా ఇంటి వెనకాల మోకాళ్ళ లోతు వరకు నీళ్ళు వచ్చేసినాయి మాకు అందరికీ కూడాను. అయితే ఈ సింగరేణి వల్ల మట్టి అది మెరకది ఏదో పార్క్ గురించి అని చెప్పని మట్టి అంతా మెరకపోసేసారండి బాగా. అయితే అటు పోవాల్సిన వరదంతా కూడా మాకు ఇటు వచ్చేస్తుంది అనమాట. ఇది ఆల్రెడీ మేము ఒక ప్రాబ్లం ఫేస్ చేస్తున్నాం. ఏమవుతుందంటే ఈ సింగరేణి బాంబ్ బ్లాస్టింగ్ వల్ల మాకు స్లాబ్లు బేట్లు వచ్చేసి పెచ్చుల కింద స్లాబ్ అంతా ఊడిపోయి వర్షం కురిసినప్పుడల్లా మాకు కారిపోతా లోపల సామాన్లన్నీ తడిచిపోతూ ఉంటున్నాయి అనమాట అండి. ఆల్రెడీ కూడా అన్ని గోడలు ఏంటి, స్లాబ్ ఏంటి అన్ని బేట్లు వచ్చేసాయి. అప్పటి నుంచి కూడా ఇలాంటి వర్షాలు ఇంతవరకు చూడలేదు, ఇంత వరద వచ్చినట్టు కూడా చూడలేదండి. కానీ ఇప్పుడు విపరీతమైన వరద వస్తుంది, మేము ఉండలేకపోతున్నాం. మరి ఈ వరద వల్ల మరి వంటగదులు అన్నీ తడిసిపోయి అయితే వరద బాగా వచ్చేసి ఇళ్ళకి ఎదురు పోటుకన్నీ డ్రైనేజీలు పట్టక సరిపోక రోడ్డు పొర్లి బాగా ఇళ్లలోకి బాగా వరద వచ్చేసిందండి. వర్షాలుగా నేను ఇప్పుడు ప్రస్తుతానికి అయితే మేము అన్నం వండుకునే పరిస్థితి కూడా లేకుండా పోయిందండి. మాకు బాగా చాలా ఇబ్బందిగా ఉందండి. ఇల్లు కురవటమే అట్లా పక్కన పోల్చి నెరలు కొట్టడం ఇవన్నీ పక్కన పెట్టేసి వరద మాత్రం ముంపెత్తినట్టు వచ్చేసిందండి. అసలు కనీసం మనుషులు కూడా బజార్ని కూడా నడవాది కాకుండా మోకాళ్ళ పైగా వరద వచ్చేసిందండి. ఎటు పోవాది కాకుండా ఎవరి కూడా అక్కడ టక్కున ఆగిపోయినట్టు ఆగిపోయాం మేము ఎక్కడోళ్ళం అక్కడ. కాబట్టి ఇప్పుడు సర్దుకొని ఇల్లు మాత్రం బురదగా మానా బీభత్సంగా ఉన్నాయి.